네, 이제 카페로 왔습니다. 강문 해변에 있는 여기가 어디죠? 여기가 아마 스타벅스일 것 같습니다. 제 예상으로는. 그럼 음료를 한번 골라보도록 하겠습니다. 짠, 드디어 카페로 왔습니다. 이게 제가 시킨 음료고요. 사과 주스예요. 진짜 엄청 시원하고 맛있어 보이겠죠? 그럼 잘 마셔볼게요. 감사합니다. 시원하네요. 카페에서 바다가 쫙. 파도가 엄청 세요. 네, 이제 카페에서 나와서 강문 해변으로 드디어 왔어요. 아까 두 남자손님분이 저를 기다려주셔서 그분들한테 고맙다는 소리 유튜브 영상으로 담아서 전해드리고 싶고요. 보시다시피 저 손님분이 지금 사진을 찍고 있어요. 저기 찍고 있는 멀리서 찍어야 초상권 침해를 안 할 수 있으니까요. 와, 저 진짜 너무 대단해요. 저보고 하라 그러면 못할 것 같아요. 이제 점심을 맛있게 다 먹고 이제 산책을 하러 왔습니다. 여러분 안녕. 제 친구가 저보다 더 깔끔한 것 같아요. 저희 지금 어디 가고 있죠? 어디 가고 있어요? 안목해변 아닌가요? 맞아요. 진짜 드디어 왔어요. 드디어 해변으로 왔어요. 저렇게 저거 특이하게 생긴 바위 이름 궁금해요. 어쨌든 네, 안목해변에 이렇게 왔습니다. 이렇게 중앙시장 찍을 때는 이제 조심해야 되는 게 다른 사람들 얼굴이 안 나오도록. 그렇지. 얼굴 안 나와도 찍는 게 낫죠. 이런 적 처음이라서 같이 다니면서 유튜브 찍는 거. 같이 다니면서 유튜브를 찍는 게 처음은 아닌데, 처음 아니에요? 근데 항상 할 때마다 항상 특별한 경험인 것 같아요. 특별한 경험이에요? 네네. 여기가 중앙시장입니다. 중앙시장. 오토바이도 맛있는 거 진짜 많다. 네, 이제 중앙시장에서 나와서 경포해변으로 왔습니다. 네, 여기 계신 분이 같이 온 손님분입니다. 지금 살짝 추워지는 것 같네요. 지금까지 바다를 엄청 많이 찍은 것 같아서 진짜 나중에 유튜브에서 바다 특집 이런 거 올려도 괜찮을 것 같은 느낌. 여기까지 찍고 이따가 혹시 밥을 먹게 되면 또 찍도록 하겠습니다.